హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఫ్రెండ్స్, ఈ వీడియోలో రెండు తెలుగు రాష్ట్రాలకు సంబంధించిన వెదర్ అప్డేట్ ఇప్పుడే రావడం జరిగిందండి. వీడియోలోకి వెళ్ళి వివరాలు తెలుసుకునే ముందుగా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. వీడియో నచ్చితే లైక్ చేసి సపోర్ట్ చేయండి. అలాగే మీ యొక్క ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి కూడా వీడియోని షేర్ చేయండి. ఇక ఏమాత్రం ఆలస్యం చేయకుండా టాపిక్ని స్టార్ట్ చేద్దాం. ఇక రాయలసీమలోని దక్షిణ భాగాల్లో కూడా మేఘామృతమై ఆకాశం ఉండవచ్చని వాతావరణ శాఖ తెలిపింది. ఉత్తర కోస్తాలో ఆంధ్రాలో చిరుజల్లులు పడే అవకాశం ఉందని, దక్షిణ కోస్తా ఆంధ్రాలో అక్కడక్కడ మాత్రమే చిరుజల్లులు పడే అవకాశం ఉందని, అయితే ఆకాశం మాత్రం మేఘామృతమై ఉందని వాతావరణ శాఖ తెలిపింది. చలి తీవ్రత రోజురోజుకి అధికమవుతుందని, తేమగాలులు వీస్తున్నటువంటి ప్రభావంతో ఈ యొక్క చిరుజల్లులు పడుతున్నాయని వాతావరణ శాఖ తెలిపింది. అలాగే తెలంగాణకు సంబంధించి కనుక చూసుకున్నట్లయితే హైదరాబాద్ సిటీకి భారత వాతావరణ శాఖ ఎల్లో అలర్ట్ జారీ చేసింది. రానున్న రోజుల్లో కనిష్ట ఉష్ణోగ్రతలు భారీగా పడిపోయే అవకాశం ఉందని హెచ్చరించింది. రాబోయే కొద్ది రోజుల పాటు చలి తీవ్రత భారీగా పెరిగే అవకాశం ఉందని, చలిగాలులు బలంగా వీస్తున్నాయని స్పష్టం చేసింది. రానున్న 4 రోజుల్లో హైదరాబాద్లో ఏకంగా 11 డిగ్రీల సెల్సియస్కు ఉష్ణోగ్రతలు పడిపోయే అవకాశం ఉందని వాతావరణ శాఖ హెచ్చరికలు జారీ చేసింది. ఓకే ఫ్రెండ్స్, చూసారు కదా రెండు తెలుగు రాష్ట్రాలకు సంబంధించిన వెదర్ అప్డేట్. వీడియో నచ్చితే లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.